హాయ్ పిల్లలు. ఈరోజు గౌతమ బుద్ధ చాలా ఈజీ పద్ధతిలో ఎలా వేయాలో చెప్తారు. ఇలా స్కేల్ తీసుకొని 3 గీతలు అడ్డంగా, 3 గీతలు నిలువుగా గీయండి. అప్పుడు ఒక చతురస్రం అనేది ఏర్పడుతుంది. ఆ చతురస్రంలో మధ్యలో ప్లస్ ఉన్న చూసారు? అందులో ఆ రెండిటి మధ్య ఒక చుక్క, ఈ రెండిటి మధ్య ఒక చుక్క, అలాగా ముందు సగభాగంలో ఒక చుక్క, అటువైపు భాగంలో ఒక చుక్క, ఇటువైపు భాగంలో ఒక చుక్క. మొత్తం 3 చుక్కలు పెట్టుకోండి. దాని తర్వాత దాన్ని కళ్ళు ఆకారంలో ఇలా డ్రా చేయండి. చూసారా ఎంత సింపుల్‌గా కళ్ళు అయిపోయిందో? దాని మీద ఐలిడ్స్, పైన ఐబ్రోస్, తర్వాత ఈ కార్నర్ ఉంది చూసారు? ఆ కార్నర్‌కి ఇలాగ వంకగా ఒక లైన్ గీయండి. హ్మ్. అలా గీసిన తర్వాత మీకు రాను రాను మొఖం ఆకారం వస్తుంది. కిందన మళ్ళీ మధ్యలో ఒక చుక్క, ఇటువైపు మధ్య చుక్క ఒకటి పెట్టుకొని, కిందన 1 సెంటీమీటర్ గ్యాప్‌లో ఒకటి పెట్టి, ఈ 3 చుక్కల్ని కలిపితే మొఖం ఆకారం వచ్చేసిందండోయ్! దాని తర్వాత ఇలా ఐబ్రోస్‌ని లావుగా చేసి, కళ్ళని మరింత అందంగా తీర్చిదిద్ది ఇలా అన్నమాట. ఆ తర్వాత కళ్ళకి కరెక్ట్‌గా సైడ్‌న చెవులు వేసుకోవాలి. గౌతమ బుద్ధవి పెద్ద పెద్ద చెవులుంటాయి కదా! అలాగనమాట. అలాగే కుండలాలు. హ్మ్. ఆ తర్వాత ముక్కు. ఆ ఐబ్రో నుంచి, ఈ ఐబ్రో నుంచి పట్టుకొని ఇలా ముక్కు ఇలా వంక పెడితే ముక్కయిపోయింది. చాలా ఈజీ కదా! అదన్నమాట. ఆ తర్వాత అలా తల భాగం సిగ వేసిన తర్వాత కింద లిప్స్ ఎలా చేయాలో చెప్పడం మర్చిపోయాను కదా! ముందు ఈ ఎరేజర్‌తోని మీ దగ్గర ఉన్న ఏ ఎరేజర్ అయినా సరే సింపుల్‌గా లైన్స్ అన్నీ చెరిపేసుకోండి. ఇదిగో మీకోసం లిప్స్ ఎలా చేయాలో మరొకసారి చెప్తున్నా. చాలా ఈజీగా మధ్యలో ఒక లైన్ గీసి వంకగా దాని మీద పైన గీత, కిందన లైన్స్ గీసేసుకుంటే లిప్స్ అయిపోయింది. అందమైన పెదవులు. హ్మ్. ఇదన్నమాట. మీకు అవుట్‌లైన్ వచ్చేసింది. ఆ తర్వాత మెడ భాగం. అది సంగతి. కిందన లైన్స్ ఉన్నాయి చూసారా కర్నర్ అక్కడి నుంచి 2 గీతలు తీసుకొని మెడ భాగం అయిపోయింది. మీకు గౌతమ్ బుద్ధ్ వచ్చింది. దీని తర్వాత మీకు నచ్చిన స్కెచ్‌తో ఇలా డార్క్ చేసేసుకోవడమే. చాలా ఈజీగా అయిపోయింది కదా! మీకు ఇంకా ఎటువంటి బొమ్మలు గీయాలనుకుంటున్నారో చాలా ఈజీ పద్ధతిలో నా కామెంట్ సెక్షన్‌లో పెడతారా? నేను ప్రయత్నిస్తాను. మీరు నేర్చుకునే విధంగా నేర్పడానికి. చాలా ఈజీగా. ఓకేనా? నచ్చిందా? ఇది సేవ్ చేసేసుకోండి మరి. ఓకేనా? బాయ్ పిల్లలు. మళ్ళీ మరో వీడియోతో మీ ముందుకొస్తా. అంతవరకు బాయ్ బాయ్. వీడియో కంప్లీట్‌గా చూడడం మర్చిపోకండి.